안녕하세요. 하원장의 잘자요의 하영민 원장입니다. 가장 큰 거는 폐경입니다. 폐경을 하게 되면 여성 호르몬이 떨어집니다. 우리 프로게스테론은 상기도 근육을 잘 열어주셔서 환기를 도와주고, 에스트로겐도 마찬가지 상기도 근육의 발달에 영향을 줍니다. 이제 폐경 후에는 프로게스테론, 에스트로겐 둘 다 감소하게 되죠. 그렇기 때문에 폐경 후에는 코골이, 무호흡증이 더 심해지게 됩니다. 호르몬이 변화하게 되면 이제 체내 지방 분포도 또 변하게 되죠. 폐경 이후에는 지방의 총량도 좀 늘어나고, 지방 배치도 이제 남성형처럼 상체 위주로 가다 보니까 인두부, 후두부에 이제 연조직이 또 커지면서 코골이 무호흡증이 또 심해지게 됩니다. 다음으로 이제 또 여성의 특징이라고 하면 임신 있겠죠. 임신하면 자궁이 커지고, 자궁이 커지면 횡격막이 눌리고, 그러면 또 그게 폐를 압박해서 폐 기능에도 영향을 줍니다. 임신 중에 무호흡증이 악화되면 이제 산모 본인한테도 뭐 고혈압이나 임신성 당뇨 이런 게 오지만, 태아의 뭐 저체중이나 아니면 조산의 위험도 있기 때문에 임신 중에는 코는 골 수 있지만 이제 무호흡은 있으면 안 되겠죠. 또 여성한테 오는 병 중에 다낭성 난소 질환 있어요. 그거는 비만, 그리고 당뇨, 높은 남성 호르몬 수치, 낮은 여성 호르몬 수치, 이 네 가지로 대표되는 증상인데, 이제 이 넷 다 코골이 무호흡증을 악화시키는 증상이죠. 높은 이제 남성 호르몬 수치 때문에 마찬가지로 혀의 근육이 커지면서 뒤쪽, 연구의 뒤쪽이 좀 잘 막히게 됩니다. 또 이제 갑상선 기능 저하증, 이거는 여성에 많고 또 이제 나이가 들면서 많아집니다. 갑상선 기능이 떨어지면 갑상선을 자극하는 호르몬이 높아지고, 그것 때문에 우리 인두부, 후두부, 혀 뒤쪽 이런 조직이 점점 두꺼워지게 돼서 그런 경우에도 코골이 무호흡증 위험이 높습니다. 또 이제 뭐 여성의 특징이라 하면 또 월경주기인데요. 이게 이제 호르몬이 계속 변하기 때문에 사실 내 코 고는 거나 무호흡의 상태가 그 주기에 따라서 조금씩 바뀔 수가 있습니다. 실제로 월경 중에는 우리 에스트로겐, 프로게스테론 다 수치가 낮으니까 그때는 좀 코골이나 무호흡증 같은 게 좀 심해질 수 있고, 배란 전까지 좀 그러다가 또 이후에 또 좀 좋아지고, 이렇게 좀 주기성을 띠기도 하고, 여성분들이 호르몬 변화가 이게 계속 있기 때문에 사실 코골이 무호흡증도 그렇지만 불면증이나 이제 하지불안증처럼 다른 수면 장애도 남성에 비해서 좀 많은 편입니다. 어려운 질문인데요. 참아야죠. 네. 근데 봐서 뭐 숨을 멈추는지 잘 봐주시고, 그냥 귀 막고 돌아눕지 말고, 뭐 자다가 막 몸을 떨진 않는지, 뭐 숨을 멈추진 않는지, 뭐 식은땀이 뻘뻘 나온다거나, 뭐 잠꼬대가 심하진 않은지, 뭐 여러 가지 좀 봐주시고, 좀 문제 있겠다, 아니면 코골이가 너무 크다 이러시면 병원에 손잡고 같이 한번 가는 걸 추천드립니다.